가벼운 얘처럼 들었다 나 나이가 되게 내한테 또 어디가 지금 영원 때문에 해도 You are always in my hands up! 연락했고 끊겼다가도 늦은 새벽에 벌써 날 찾아와 술사 달라놓고 소리 내면서 내 맘에 볼을 붙였다가도 갑자기 정색하고 내 오늘은 지금만 하자고 답답해 내 맘은 그때 같은데 너는 몇 개처럼 날아가는